ప్రస్తుత కాలంలో దగ్గు తీవ్రమైన సమస్యగా మారింది. ఎన్ని రకాల మందులు వాడినా ఉపశమనం లేకపోవడం, ప్రత్యేకించి కలుషిత ప్రాంతాలలో నివసించే వారికి తీవ్ర సమస్యలు కలిగిస్తుంది. అయితే ప్రతి దగ్గు ఏదో ఒక ఇన్ఫెక్షన్ వల్లనే వస్తుందని అనుకోవడం తప్పు. కాలుష్యం కారణంగా వచ్చే పొడి దగ్గు, వైరల్ ఇన్ఫెక్షన్స్ వల్ల వచ్చే దగ్గు వేరువేరు లక్షణాలతో వ్యక్తం అవుతాయి. కాలుష్య దగ్గు ఎక్కువగా పొడిగా, గొంతులో దురదగా ఉంటుంది. గాలి, దుమ్ము, వాహనాల ఉద్గారాల వల్ల శ్వాస నాళాలు చిరాకు పడతాయి. ఇలా దగ్గులో కఫం ఉండదు. ముఖ్యంగా ట్రాఫిక్ ఎక్కువగా ఉన్న చోట బయట తిరుగుతున్నప్పుడు సమస్య గణనీయంగా పెరుగుతుంది. ఇంటి లోపలికి వెళ్ళినప్పుడు లేదా మాస్క్ ధరించినప్పుడు దగ్గు తగ్గితే అది కాలుష్యంతో సంబంధం ఉందని గమనించవచ్చు. అలర్జీ సమస్యలు ఉన్నవారికి ఇది మరింత వేగంగా ప్రదర్శిస్తుంది. వైరస్ దగ్గు మాత్రం క్రమంగా కఫంతో కూడిన దగ్గుగా మారుతుంది. జ్వరం, ఒళ్ళు నొప్పులు, ముక్కుదిబ్బడ, విపరీతమైన అలసట వంటి లక్షణాలు కనిపిస్తాయి. రాత్రి లేదా తెల్లవారుజామున దగ్గు తీవ్రత ఎక్కువగా ఉంటుంది. ఎప్పుడు జాగ్రత్తగా పడాలి. శ్వాసకోశం ఇబ్బంది, ఛాతిలో నొప్పి, దగ్గులో రక్తం, 3 వారాల కంటే ఎక్కువ సమయం దగ్గు కొనసాగడం, తీవ్ర జ్వరం వంటి పరిస్థితులలో వెంటనే వైద్యున్ని సంప్రదించాలి. డాక్టర్లు సూచించే విధంగా కాలుష్య దగ్గుకి పర్యావరణ మార్పులు, జాగ్రత్తలు అవసరం. వైరల్ దగ్గుకి తగిన విశ్రాంతి, సరైన మందులు అవసరం. రకాన్ని గుర్తించడం వల్ల అనవసరంగా యాంటీబయాటిక్స్ వాడకపోవచ్చు. మన ఆరోగ్యాన్ని కాపాడుకోవచ్చు.